네덜란드 반도체 장비 업체 ASML이 AI 투자 붐에 힘입어 3분기 호실적을 달성했습니다. ASML은 3분기 실적 발표를 통해 신규 수주액이 54억 유로에 달했다고 밝혔습니다. 이번 발표는 월가 전망치인 29억 달러를 크게 웃돌았습니다. 일부 구형 모델의 판매가 예상보다 부진했지만 EUV 노광 장비 수주액이 7개 분기 만에 최고치를 기록하며 3분기 순이익에서 전년 동기 대비 2.3% 증가한 21억 유로를 기록했습니다. ASML에 따르면 3분기 전체 매출의 42%가 중국향으로 미국의 반도체 장비 수출 규제 속에서도 중국 내 수요가 여전히 견조하다는 점을 보여줬습니다. 이번 소식에 ASML의 주가는 2.71% 상승하며 장을 마쳤습니다.